비행기가 똑바로 날아가는 것이 아니라 고개를 들고 비행하는 모습을 보신 적 있으시죠? 왜 그럴까요? 비행기에서 바듬각이라는 개념이 있는데요. 바듬각이란 비행기의 날개와 비행기 진행 방향 간의 각도를 나타냅니다. 좀 더 구체적으로는 날개의 진행 방향, 즉 비행기의 속도 벡터와 날개가 만드는 수평면 사이의 각도를 말합니다. 바듬각이 증가하면 날개의 양력이 증가하지만 일정 수준 이상으로 증가하면 날개 표면을 따라 공기가 제대로 흐르지 못하게 됩니다. 일반적인 항공기의 최대 바듬각의 값은 12에서 15도 전후이고 전투기들은 30도가 넘는 경우도 있습니다. 그리고 비행기가 일정한 바듬각을 초과할 때는 실속이 발생하는데요. 날개에서 양력이 갑자기 감소하는 상태를 의미합니다. 실속이 발생하면 비행기는 상승하거나 수평 비행을 지속할 수 없게 되며 이는 비행기의 조종성과 안전성에 큰 영향을 미치기 때문에 매우 위험합니다.